สวัสดีครับผม เช้านี้ที่สกลนคร เสน่ห์ อิ่มบุญสุ สวัสดีเอฟซีทั่วโลกเด้อ มื้อนี้จะพาพี่พาน้องไปเบิ่งถนนหนทาง ไปหน้าประเทศไทยเฮา ว่ามันสวยมันงามเท่าใดเนาะพี่น้องเนาะ ว่าแล้วก็ไปเบิ่ง ติดตามรับชมรับฟังนำกันพี่น้อง ไป เป็นจั่งใดพี่น้อง ถนนหนทาง เพิ่นมาซ่อมทางใหม่ เฮ็ดทางให้มันดีขึ้น เพราะถนนเส้นนี้เพิ่นเฮ็ดมาหลายสิบปีแล้ว เพิ่นเลยมาเทคอนกรีต เทยางมะตอยให้ใหม่ พอเทยางมะตอยมาแล้ว เมื่อวานนี้เพิ่นไปตีเส้นเหลืองๆนั้น แล้วก็ตีเส้นขาวนี้มื้อนี้ ถนนไปหน้าประเทศไทย ถนนไปหน้าสวนไปป่า แต่มาเจอสิ่งนี้พี่น้อง แต่มาเจอสิ่งนี้ ขยะริมทาง เฮาก็สิได้เก็บก่อนพี่น้อง จักสงสัยมันหลุดพี่น้องเด้อ สงสัยมันหลุด น่าจะหลุดเด้อนี่ เก็บก่อนพี่น้องเอ้ย เก็บเพื่อให้บ้านเมืองเฮา มันสะอาดสะอ้านนะพี่น้องเนาะ อันนี้ผมบ่ได้เอามาเทได้พี่น้องเอ้ยนี่ มันหลุด น่าจะมันหลุด คนเพิ่นเอาไปขาย มันน่าจะหลุดได้นี่ เก็บซะก่อนพี่น้องเอ้ย เพื่อให้มันสบายหูสบายตาเนาะ ไผผ่านไปผ่านมากะ โอ้ บ้านเฮาเมืองเฮาสะอาด ว่าสิมาถ่ายถนนพี่น้อง เอามาเจอขยะ เก็บขยะก่อนพี่น้องเอ้ย เพื่อให้มันสะอาด เพื่อให้มันบ่ คนผ่านไปผ่านมาสิได้เห็นบ้านเฮาเมืองเฮาเนาะ ถุงบักใหญ่พี่น้องเพ่ อันนี้ก็แม่นนี่ แม่นซาก สงสัยเพิ่นเอาไปขายพี่น้อง แต่มันตก อันนี้เพิ่นสิบ่ได้ถิ่มนะพี่น้องเด้อ ผมคาดว่าเพิ่นสิบ่ได้ถิ่ม แต่เพิ่นเอาไปขายแล้วมันร่วงพี่น้องเอ้ย ผมก็สิเก็บเอาเมือมาให้ลูกสาวไปขายต่อพี่น้อง เออ ได้ถุงพลาสติกมันร่วงสามถุงพี่น้องนี่ เก็บก่อนพี่น้องเอ้ย ก่อนสิได้บ่ให้มันสกปรก ว่าสิบ่เฮ็ดคอนเทนต์พี่น้องเอ้ย ไปเก็บขยะก่อน สิเอาขยะเมือซะก่อนพี่น้องเอ้ย แล้วจะสิออกมาถ่ายคอนเทนต์ใหม่ มาถ่ายให้พี่ให้น้องได้เบิ่งว่า ถนนไปหน้าประเทศไทยเฮา มันสวยงามเท่าใด แต่ฝั่งทางนี้เพิ่นยังบ่ทันได้ตีเส้นนะพี่น้องเด้อ คาดว่ามื้ออื่นพี่น้องน่าจะตีเส้นฝั่งนี้ แต่ว่าฝั่งพุ้นเพิ่นตีเส้นแล้วฝั่งนั้น ขนาดทางไปหน้าประเทศไทยเฮาได้พี่น้องนี่ ยังอลังการงานสร้างขนาดนี้นะพี่น้องเนาะ อันนี้ครับ เมือส่งถังขยะก่อนพี่น้องนี่ แล่นสะดวกสบายขนาดไหนพี่น้องเอ้ย หน้าฝนมากะสบาย บ่ต้องลุยตมลุยโคลนเลย คือเมื่อสมัยก่อน เมื่อสมัยก่อนว่า 40 ปี 50 ปีก่อน โอ้ กว่าจะไปบ้านไปเมืองไปนาได้นี่บ่ธรรมดาพี่น้อง เพราะหยัง ถนนมันบ่ดี ถนนหนทางเส้นนี้เกิดปี พ.ศ. ผมสร้างพอดี สร้างปี พ.ศ. ที่ผมเกิดพอดี ปี 2512 ตกแล้ว 57 58 ปี ถนนทางเส้นนี้ พี่น้อง ทางเข้าบ้าน บ้านติดถนน ถนนติดบ้าน ตรงไปข้างหน้านี่จะไปอำเภอศรีสงครามพี่น้องเอ้ย ร้านค้า ร้านขายริมทางก็สะดวกก็สบายพี่น้อง แม่ค้านอนพักผ่อนบ่ แม่ค้าเนี่ย คักขนาดเด้อพี่น้องเอ้ย เพิ่นมาซ่อมถนนใหม่ทางใหม่ให้คนได้เที่ยวนี่ก็บ่เฮิงปานใดนะพี่น้องเอ้ย เริ่มแรกเพิ่นมาขูดทางใหม่ เผาทางใหม่ มื้อหนึ่ง มื้อละ 4 กิโล เพิ่นว่าไปได้นะ วันละ 4 กิโล โอ้ พี่น้อง ผู้ทางหน้าผู้ เพิ่นเปิดไฟแมบๆ แมบๆ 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 เพิ่นตีเส้นทางนะพี่น้องเอ้ย เพิ่นตีทาง ตีเส้น ตีทาง สีเหลืองๆ อยู่ข้างกลาง เพิ่นบ่ให้ว่ารถแซงกัน บางทีรถพ่วง รถ 10 ล้อมา บางมื้อนี่มันก็แซงคือกันนะพี่น้องเอ้ย บางมื้อหาแซงได้ เดี๋ยวผมจะแวะเข้าไปส่งของก่อนพี่น้อง ไปส่งพลาสติกก่อน แล้วสิออกมาถ่ายใหม่จากสู่พี่สู่น้องเบิ่งใหม่ พี่น้อง นู้ทางเข้าหมู่บ้านก็ได้พี่น้องนี่ เขาว่าทางนี้เพิ่นเป็นเทคอนกรีตได้พี่น้องเอ้ยเด้อ มาทางนี้เทคอนกรีตอย่างดีนะ สวัสดียายเพิ่น สวัสดี สวัสดี เทคอนกรีตทุกหมู่บ้านพี่น้องเอ้ย ทุกซอกทุกซอย สมัยก่อนเนี่ยตอนทางเนี่ยทางคือนิกปราโมทย์เนี่ย สวัสดีครับผม ยังไม่ออกไปบ่ อ๋อ ตาแปรวันนี้หยุดใช่ไหมนี่ อ๋อ โอเค ตอนผมเป็นเด็กน้อยนี่ ทางเส้นนี้ยังบ่เป็นทาง ยังบ่เป็นถนนนะพี่น้องเอ้ย ยังเป็นที่ธรรมดาเฮาแหละ บัดนี้เฒ่าคึกฤทธิ์ปราโมทย์ตอนเราเป็นนายกรัฐมนตรีน่ะ เพิ่นก็จ้างชาวบ้านนี่ขุดคลองเฮ็ดถนน พี่น้องเอ้ย เพิ่นจ้างหล้าละ 50 สตางค์พี่น้องตอนนั้น หล้าละ 50 สตางค์ มาส่งขยะก่อน โอ้ย มาส่งขยะก่อนนะ